구독과 좋아요는 저에게 큰 힘이 됩니다. 모모는 혼자 있는 걸 좋아했어요. 혼자인 게 외롭진 않았지만 마음속엔 언제나 궁금한 것이 가득했지요. 구름은 다 어디로 가는 걸까? 바람은 왜 항상 먼저 도착할까? 계절은 왜 사라졌다가도 다시 돌아오는 걸까? 모모는 그런 질문들을 조용히 품은 채 집 뒤 들판을 자주 산책하곤 했어요. 들판은 늘 고요하고 말랑했고 풀잎 사이를 스치는 바람 소리는 귀에 속삭이듯 말해주곤 했지요. 그러던 어느 날 모모는 들판 저편 아무도 가지 않는 길 끝에서 아주 이상한 문을 발견했어요. 그 문은 크지도 않고 작지도 않았어요. 모모가 두 팔을 벌리면 간신히 감쌀 수 있는 크기였지요. 색은 바람 같았고 촉감은 구름 같았고 향기는 낙엽이 갓 떨어진 가을 아침 같았어요. 모모는 문 앞에 조심스레 앉아 말했어요. 너는 어디로 가는 문이야? 문은 대답하지 않았지만 마음속 어딘가에서 속삭임이 들려왔어요. 계절을 모으는 창고란다. 호기심이 있다면 들어오렴. 모모는 망설이지 않았어요. 그 문을 열고 발을 내디뎠어요. 문 안은 생각보다 훨씬 넓었고 말로 다 표현할 수 없을 만큼 조용하고 부드러웠어요. 모모가 들어선 그곳은 바로 계절 창고였지요. 계절 창고 안에는 4개의 계절이 조용히 잠들어 있었어요. 한쪽에는 봄의 솜사탕 향기가 담긴 유리병들이 늘어서 있었고 다른 한쪽에는 여름 햇살을 모아 만든 반짝이는 병들이 반듯하게 놓여 있었어요. 가을의 잎사귀 소리를 닮은 풍선과 겨울 입김이 담긴 유리방울들이 가지런히 빛나고 있었어요. 그리고 창고의 한가운데엔 말없이 서 있는 말랑한 곰이 있었어요. 그의 이름은 토르였어요. 토르는 말 대신 눈을 깜빡이며 이야기했어요. 어서 와. 넌 이곳에 들어올 자격이 있어. 모모는 고개를 갸웃했어요. 왜요? 토르는 살며시 계절 창고의 벽 쪽으로 모모를 이끌었어요. 거기엔 4칸의 큰 장이 있었고 봄, 여름, 가을 그리고 겨울이 담겨 있었지요. 하지만 겨울의 칸은 반쯤 비어 있었어요. 모모는 조용히 물었어요. 왜 겨울이 빠져 있어요? 토르는 눈을 감고 모모의 손에 아주 작은 반짝이는 조각 하나를 올려주었어요. 그건 겨울에 잃어버린 숨결이었어요. 어딘가에서 흘러나와 사라진 따뜻하고도 쓸쓸한 겨울의 일부였지요. 토르는 말없이 고개를 끄덕였어요. 그건 찾아줄 수 있겠니? 라는 물음이었어요. 모모는 말없이 고개를 끄덕였어요. 그리고 토르는 작은 말랑한 지도를 건넸어요. 그 지도는 계절의 조각이 흩어진 장소들을 보여주는 마법의 종이였어요. 겨울은 혼자 있고 싶어 했단다. 지도가 속삭였어요. 그래서 어디론가 숨어버렸어. 모모는 창고를 나섰어요. 겨울에 잃어버린 조각을 찾아 조용한 발걸음을 옮겼어요. 모모는 창고를 나섰어요. 겨울에 잃어버린 조각을 찾아 조용한 발걸음을 옮겼어요. 첫 번째로 지도가 데려다 준 곳은 눈이 녹지 않는 마을이었어요. 그 마을은 계절이 바뀌었는데도 여전히 온통 하얀 눈으로 덮여 있었어요. 지붕도 나무도 길도 모두 눈으로 뒤덮여 있었고 사람들의 발자국도 금방 덮여 사라졌어요. 마을 사람들은 조용했고 말을 아끼는 듯 보였어요. 모모는 마을 한복판 고요한 광장에 섰어요. 눈이 잔잔히 내리고 있었고 그 속에서 작은 몸짓을 발견했어요. 눈 속에서 꼼지락대는 그것은 작은 나뭇잎 하나였어요. 하지만 가까이 다가가 보니 그건 나뭇잎이 아니라 손바닥보다도 작은 겨울 기억의 편지였어요. 모모는 편지를 들어 올렸어요. 그 편지엔 이렇게 쓰여 있었어요. 나는 겨울이 너무 길다고 생각했어. 그래서 아무 말도 하지 않고 지냈지. 하지만 그때 나는 사실 누군가와 이야기하고 싶었어. 모모는 조심스럽게 편지를 접어 손 안에 꼭 쥐었어요. 그리고 광장 옆 벤치에 앉아 천천히 숨을 내쉬었어요. 그 숨결은 하얗게 피어나 눈 위로 퍼졌고 그 위에 다시 작은 조각이 내려앉았어요. 투명한 유리방울이었지요. 겨울의 조각이 맞았어요.
모모는 그것을 손에 올려보았어요. 손바닥 위에서 조각은 살며시 미소 짓는 것처럼 빛났어요. 그리고 그 순간 마을의 공기가 아주 조금 따뜻해졌고 눈 사이로 작은 초록의 싹이 얼굴을 내밀었어요. 마을 사람들 중 한 명이 창문을 열었고 천천히 고개를 내밀었어요. 그는 모모를 보고 작게 인사했어요. 고마워. 잊고 있었던 감정을 떠올리게 해줘서. 모모는 그 인사를 마음속 깊이 담았어요. 그리고 다시 지도를 펼쳤어요. 지도 위에 작은 반짝임이 번졌고 다음 장소가 새겨졌어요. 이번엔 겨울을 미워하는 아이의 방이었어요. 그 집은 마을에서도 가장 안쪽 햇빛이 잘 들지 않는 좁은 골목 끝에 있었어요. 낡은 담장 위엔 얼룩진 담요가 걸려 있었고 문 앞엔 작고 낡은 장화가 나란히 놓여 있었어요. 모모는 조심스럽게 대문을 열고 마당을 가로질렀어요. 문 안은 너무 조용했어요. 작은 집 안은 따뜻했지만 그 따뜻함이 꼭 닫힌 마음 같았어요. 벽에는 겨울 그림이 하나도 없었고 창문은 여러 겹의 커튼으로 닫혀 있었고 방 안에는 따뜻한 색의 조명만이 희미하게 켜져 있었어요. 그 방 한가운데 담요를 덮은 이불 산이 하나 있었어요. 그리고 그 산 안에는 작고 여린 목소리를 가진 아이가 숨어 있었어요. 모모는 조용히 방 안으로 들어가 그 아이 곁에 앉았어요. 한동안 아무 말도 하지 않았어요. 모모는 단지 함께 그 공간에 있었어요. 그러자 담요 안에서 작은 목소리가 들렸어요. 겨울이 너무 싫었어. 모모는 조용히 고개를 끄덕였어요. 겨울은 춥고 회색이고 혼자인 것 같아서 무서웠어. 눈이 오면 밖에 나가기 싫고 친구들도 보지 못하니까 더 외롭고 무슨 말도 하고 싶지 않았어. 모모는 잠시 생각하다 말했어요. 나도 겨울이 조금 어려울 때가 있었어. 그런데 어느 날 겨울이 나한테 작은 말 한마디를 건넸어. 무슨 말? 나는 빨리 가지 않으려고 머물러 있는 거야. 너를 조금 더 바라보려고, 조금 더 안아주려고. 이불 산 안에서 조용한 숨소리가 들렸어요. 그건 마치 살짝 마음이 녹는 소리 같았어요. 모모는 가방에서 작은 털실을 꺼냈어요. 하얀색, 회색, 은빛이 섞인 그 실은 겨울 속 감정을 꿰매는 실이었어요. 모모는 벽 한쪽에 작은 바늘을 찔러 작은 눈송이 모양을 만들기 시작했어요. 하나, 둘, 셋. 눈송이들이 점점 벽을 타고 자라났고 그걸 보던 아이가 이불 밖으로 고개를 내밀었어요. 작은 눈망울이 조용히 모모를 바라보았어요. 겨울이 꼭 싫은 것만은 아니었던 것 같아. 그 안에 있던 내가 그냥 많이 기다리고 있었던 거였어. 모모는 그 말을 들으며 살며시 손을 내밀었어요. 아이는 망설이다가 조심스레 손을 얹었어요. 그 순간 작은 반짝임이 모모의 손 위에 떨어졌어요. 두 번째 겨울 조각이었어요. 그건 아주 부드럽고 살짝 눈물이 맺힌 듯한 투명한 결정이었어요. 모모는 조심스럽게 그 조각을 꺼내 작은 주머니에 넣었어요. 방 안의 공기가 조금 달라졌어요. 이불산은 낮아졌고 커튼 사이로 작은 햇살이 흘러들어왔어요. 아이는 말없이 벽의 눈송이 무늬를 바라보다 조용히 말했어요. 다음에 눈이 오면 조금은 좋아할 수 있을 것 같아. 모모는 고개를 끄덕였어요. 그리고 다시 지도를 펼쳤어요. 이제 마지막 장소로 가야 할 시간이었어요. 지도 위엔 아무 글자도 없었지만 마음속엔 분명한 소리가 들렸어요. 정원으로 가렴. 아무 색도 없고 아무 소리도 없는 곳. 마지막 겨울은 그곳에 있어. 정원으로 가렴. 아무 색도 없고 아무 소리도 없는 곳. 마지막 겨울은 그곳에 있어. 모모는 지도를 살며시 접어 주머니에 넣고 다시 발걸음을 옮겼어요. 길은 점점 고요해졌고 나뭇잎의 색도 공기의 소리도 햇살의 감촉도 점차 옅어졌어요. 마치 세상이 하나의 숨결처럼 멈춰있는 것 같았지요. 그리고 마침내 모모는 무색의 계절 정원 앞에 도착했어요. 정원은 오래된 돌담으로 둘러싸여 있었고 문은 반쯤 열려 있었어요. 문을 밀자 아주 작은 먼지들이 부드럽게 흩날렸어요.
정원 안으로 들어서자 모든 것이 무채색이었어요. 나무는 회색, 꽃은 빛을 잃었고 땅은 무언가를 잊은 듯 텅 비어 있었어요. 새도 없었고 바람도 없었고 그 어떤 소리도 들리지 않았어요. 모모는 조심스레 한 걸음씩 걸었어요. 발이 닿는 자리에 작은 바람의 흔적이 생기고 그 위에 잿빛 나뭇잎 하나가 살며시 떨어졌어요. 그 나뭇잎에는 글씨가 없었지만 모모는 무언가 느껴졌어요. 나는 계절이기를 포기했어. 기억되지 않는다면 존재하지 않는 거잖아. 기다림도, 추위도, 따뜻함도 아무 의미 없다고 생각했어. 모모는 나뭇잎을 조심스레 들고 정원 한가운데의 오래된 벤치에 앉았어요. 그리고 눈을 감고 손에 쥔 겨울 조각 2개를 가만히 꺼냈어요. 첫 번째 조각은 조용히 기다리는 숨결이었고 두 번째 조각은 닫힌 마음이 열리는 순간이었어요. 모모는 그 2 조각을 나뭇잎 위에 올렸어요. 그리고 아주 조용히 속삭였어요. 너는 존재해. 아무도 보지 않아도 기억하지 않아도 너는 계절이야. 겨울은 늘 그 자리에 있었으니까. 그 순간 바람이 살짝 불었어요. 바람은 나뭇잎을 감싸고 조각들을 부드럽게 들어 올렸어요. 그리고 정원 전체가 조용히 흔들리기 시작했어요. 나무는 가지를 움직였고 회색 꽃들 사이에서 하얀 빛이 번졌어요. 땅은 부드러운 촉감으로 다시 숨을 쉬기 시작했고 하늘은 아주 희미한 푸름을 되찾았어요. 그 중심에서 마지막 겨울의 조각이 태어났어요. 그건 말도 없고 빛도 거의 없었지만 가장 깊고 따뜻한 감정을 담은 결정이었어요. 있어줘서 고마워. 그 결정은 모모의 손에 스스로 안겼어요. 모모는 조심스럽게 3 조각을 모두 품에 안고 정원을 뒤로하고 계절 창고로 돌아갔어요. 토르는 문 앞에서 기다리고 있었어요. 창고 안은 여전히 고요했지만 어딘가 다정한 기운이 맴돌고 있었어요. 모모는 계절장의 겨울칸 앞에 섰어요. 그리고 3개의 조각을 하나씩 정성껏 제자리에 놓았어요. 그 순간 겨울칸 안에서 부드러운 눈송이들이 피어났고 창고 전체에 눈처럼 빛나는 숨결이 퍼졌어요. 토르는 천천히 모모를 바라보며 작게 고개를 끄덕였어요. 그건 정말 수고했어 라는 말이었지요. 모모는 고개를 숙여 인사했어요. 그리고 천천히 문을 나섰어요. 들판엔 여전히 바람이 말랑했고 하늘엔 어느새 희고 둥근 구름이 떠 있었어요. 모모는 다시 걸었어요. 하지만 이번에는 발걸음이 조금 더 가벼웠고 마음엔 조용한 따뜻함이 남아 있었어요. 이제 어떤 계절이 와도 괜찮아. 그 말은 모모의 마음속에 하얀 눈꽃처럼 천천히 내려앉았어요. 그날 밤 모모는 별이 가득한 하늘 아래에서 잠이 들었어요. 바람은 부드럽게 모모의 머리칼을 쓰다듬었고 토르의 따뜻한 숨결은 계절 창고 안을 천천히 감쌌어요. 그리고 다음날 지도는 한 장의 새로운 페이지를 펼쳤어요. 그 위엔 이렇게 적혀 있었지요. 숨겨진 5번째 계절, 잊혀진 봄의 꿈. 모모는 눈을 비비며 지도를 들여다보았어요. 그곳에는 익숙한 바람길도 계절 창고도 없었어요. 대신 아주 작고 말랑한 꽃잎 한 장이 지도 위에 내려앉아 있었지요. 5번째 계절. 모모는 말없이 가방을 둘러맸고 그 꽃잎이 가리키는 방향으로 걸어가기 시작했어요. 길은 뿌연 안개 속으로 이어졌고 바람은 조용히 속삭였어요. 이곳은 아직 아무도 도착한 적 없는 계절이야. 가장 처음 피고 가장 빨리 사라지는 꿈 같은 시간이지. 모모가 도착한 곳은 잠자는 들꽃의 골짜기였어요. 그곳엔 수천 송이의 들꽃이 고요히 잠들어 있었어요. 모양도 향기도 다른 꽃들은 마치 봄의 시작점을 기억하고 있는 듯 했지요. 모모는 조심스럽게 꽃들 사이를 지나 가장 가운데에 누워있는 커다란 꽃을 바라보았어요. 그 꽃은 아직 피지 않았고 그 잎은 살짝 떨리고 있었어요. 모모는 손을 뻗어 그 꽃잎을 쓰다듬었어요. 그러자 작고 어린 목소리가 들려왔어요. 나는 봄이 되기 전에 봄이야. 아무도 기다리지 않아서, 아무도 기억하지 않아서 나는 아직 피지 못했어. 모모는 가만히 무릎을 꿇고 말했어요.
그럼 내가 기다려줄게. 지금부터 여기서. 모모는 들고 있던 공책을 꺼내 그 꽃책의 하나의 계절 이야기를 읽어주었어요. 봄의 솜사탕, 여름의 반짝임, 가을의 바람, 겨울의 조용한 숨결. 그 이야기를 들은 꽃은 천천히 잎을 펴기 시작했어요. 들꽃 골짜기 전체가 조용히 말랑하게 빛나기 시작했지요. 그리고 그 중심에서 아주 작은 5번째 계절의 조각이 태어났어요. 그건 말도 색도 없었지만 피어나기 직전에 설렘이 담긴 조각이었어요. 모모는 그것을 품에 안고 말했어요. 모든 계절이 시작되기 전 우리는 잠깐 멈춰서 이 시간을 지나가야 해. 바로 너 같은 시간을. 그 순간 하늘엔 처음 보는 색의 구름이 퍼졌고 땅은 새로이 피어나는 숨결로 가득 찼어요. 계절 창고의 깊은 지하 어딘가 그 5번째 조각을 담을 새 서랍이 만들어졌어요. 이야기는 거기서도 계속되고 있었답니다. 하지만 끝은 늘 새로운 시작을 품고 있지요. 몇 날 며칠이 지나 모모는 다시 창고 옆 바람 벨치에 앉아 있었어요. 창고는 조용했고 토르는 낮잠을 자듯 느릿느릿 숨을 쉬고 있었어요. 그때였어요. 계절 창고의 천장 위 아주 작은 종소리가 울렸어요. 딸랑딸랑. 모모는 고개를 들었어요. 창고 한쪽 구석에서 쓰이지 않던 낡은 서랍이 살짝 열린 채 빛나고 있었어요. 거기엔 처음 보는 메모 하나가 놓여 있었어요. 계절 사이 그리움이 스며드는 골짜기 회색 오후의 정류장. 모모는 가슴이 콩콩 뛰었어요. 이건 6번째 이야기가 시작된다는 신호였어요. 그리움의 계절. 모모는 다시 가방을 메고 바람을 따라 천천히 창고를 나섰어요. 지도는 더 이상 종이가 아니었어요. 모모의 가슴 안에서 느낌으로 길을 알려주고 있었지요. 걸음을 옮길수록 빛은 부드러워지고 공기는 조금 쓸쓸해졌어요. 모모가 도착한 곳은 작은 언덕 아래 자리한 낡은 버스 정류장이었어요. 그곳엔 아무도 없었지만 누군가 자주 앉았던 의자에 푹 꺼진 자국, 반쯤 지워진 낙서, 그리고 투명한 비닐봉지 안에 담긴 말라붙은 사탕 하나가 놓여 있었어요. 모모는 벤치에 앉아 조용히 기다렸어요. 버스가 오는 건 아니었어요. 모모가 기다린 건 그리움이 다시 와줄 순간이었어요. 그때 정류장 너머 안개 속에서 작은 아이가 걸어왔어요. 그 아이는 투명한 머플러를 두르고 있었고 눈은 아주 먼 곳을 보고 있었어요. 넌 누구야? 모모가 물었어요. 아이의 대답은 아주 조용했어요. 나는 오지 못한 편지야. 모모는 숨을 멈췄어요. 계절들이 오고 가는 사이 가끔은 누군가의 그리움이 도착하지 못해. 그래서 이곳에서 머무르게 돼. 모모는 조용히 다가가 아이의 손을 잡았어요. 그럼 내가 널 데려갈게. 아이의 눈이 조금 흔들렸어요. 나는 가벼워서 쉽게 잊히거든. 모모는 말했어요. 가벼운 것일수록 오래 남는 법이야. 그 순간 정류장 옆 나무에 작은 종이 하나가 바람에 휘날리며 붙었어요. 거기엔 이렇게 적혀 있었어요. 그리움은 계절을 잇는 다리. 잊히지 않는 마음은 언제나 어디론가 향해 있어. 모모는 아이의 손을 잡고 정류장을 천천히 걸어 나왔어요. 그리고 마음속으로 조용히 중얼였어요. 이 계절은 누군가를 기다리는 마음이야. 그날 밤 계절 창고의 가장 위칸 빛도 소리도 없는 틈에 새로운 서랍 하나가 생겨났어요. 그 서랍은 아직 이름이 없었어요. 하지만 모모는 알고 있었어요. 그건 그리움의 계절이었어요.